హాయ్ ఫ్రెండ్స్, ప్రీవియస్గా నేను ఈ కోకోనట్ హస్క్ యూజ్ చేసి ఒక క్రాఫ్ట్ చేసి చూపించాను కదా. అయితే ఈరోజు ఈ కోకోనట్ హస్క్ అలాగే ఫ్యాన్ కప్స్ ఉంటాయి కదా, దాన్ని యూజ్ చేసి ఒక క్రాఫ్ట్ చేసి చూపిద్దాం అనుకుంటున్నాను. అదేంటి ఎలా అనేది ఇప్పుడు చూద్దాం.
చూసారు కదా, కోకోనట్ హస్క్ అలాగే ఫ్యాన్ కప్ యూజ్ చేసి ఇలా ట్రెడిషనల్గా ఉండే ఎలిఫెంట్ హ్యాంగింగ్ని ప్రిపేర్ చేశాను. ఇది ఇంట్లోకి కానీ బాల్కనీలోకి కానీ యూజ్ చేస్తే చాలా కలర్ఫుల్గా అందంగా కనిపిస్తుంది. ఈ ఐడియా కనుక మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్తో కూడా షేర్ చేసుకోండి. అలాగే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. సబ్స్క్రైబ్ చేసుకున్న వెంటనే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. నేను వీడియోస్ పెట్టగానే నోటిఫికేషన్లో వస్తాయి. ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్ యూ.